김점용 시집. 나 혼자 남아 먼 사랑을 하였네. 시인의 말. 꼬박 3년을 알았다. 지금까지 기도하고 격려하고 응원해 주신 모든 분들께 감사드린다. 특히 삼척에서 서울까지 대관령을 서너 번 왕복해 주신 소설가 박문구 선생님께는 뭐라 드릴 말씀이 없다. 아내가 없었다면 이 시집은 나오지 못했다. 여보, 이 시집은 당신 거야. 고마워. 나도 이제 일어날 때가 되었다. 꽃아, 가자. 꽃아, 가자. 내 온 곳으로. 검은 부르카를 쓰고 아무도 몰래 왔듯 그렇게 가자. 검은 우물 속이었을까. 밤새 울던 풍경. 먼 종소리 그 아래였나. 푸른 별을 타고 생묻지 않은 별빛을 타고 돌면서 삼천 대계를 돌면서. 꽃아, 가자. 혼자 싸우듯. 아무도 부르지 말고 아무도 몰래. 내 온 자리, 색입지 않은 곳, 볕 뜨지 않은 곳. 가자, 꽃아. 눈물을 깎는 법. 수평선을 잡고 걷는다. 똑바로 걸으려 애쓴다. 안 보이던 섬들이 문득 일어나 절뚝절뚝 줄을 잘라먹는다. 눈을 감으면 안 되는데 바람이 불 때마다 저절로 감긴다. 왼눈은 감기지 않아 눈물이 난다. 바다 저 멀리 끝에서 하얗게 메밀꽃이 핀다. 수평선을 놓칠세라 꽃을 깎는다. 눈물을 깎는다. 대패는 장대패가 좋다. 어미날에 덧날을 끼우고 손은 머리를 감싸듯 가볍게 잡되 오른손은 대패 뒷꽁무니와 구멍 중간을 단단히 잡는다. 발에 무게중심을 두고 허리를 숙인 자세로 무게중심을 오른발로 옮기며 살짝 당긴다. 눈을 크게 뜨면 눈물이 떨어질 수 있으므로 망막에 꽃잎이 비칠 듯 말 듯 눈시울에 힘 조절에 각별히 주의한다. 물새 앉은 자리처럼 누군가 다녀간 자리는 엇결리기 쉽다. 눈을 다친 숭어 새끼가 뛴다. 날이 튄다. 눈동자에 먹선이 남아있도록 깎는다. 오른손잡이라면 왼쪽 끝에서부터 오른쪽 끝으로 순차적으로 이동하면서 깎아나가야 눈 아래 남게 되는 대패질 자국이 적다. 수평선과 평행하게 이동하는 것이 원칙이며 대패밥은 바깥쪽으로 흐르게 하는 것이 가장 중요하다. 성한 눈 안쪽은 둥근 대패로 마무리하되 재빠르게 처리한다. 수평선을 들고 햇볕에 비춰 울음소리가 들리지 않으면
다시 걷기 시작한다. 희망이 있다고도 없다고도 말해선 안 된다. 사라진 왼쪽이 돌아올 때까지 눈물을 깎으며 눈 속을 걸어야 한다. 가건물. 태풍은 서해로 오는데 비 내리는 동해에 앉았다. 아내와 싸우고 술을 마시면 조금 덜 미안하듯 고향에 가지 않으려고 태풍을 불러냈다. 70 넘은 형은 혼자 제사를 지내고 나는 저 검푸른 물숲을 안고 소주를 마신다. 무거운 비바람 속에서도 일어서는 낱낱의 물결이 잎이 되고 꽃이 되고 나비가 되는 이치를 내 모르지 않건만 술집 탁자 위에 쌓인 빈 소주병이 보이지 않는 먼 수평선에 걸려 넘어질 듯 휘파람을 분다. 살아온 곳곳에 빗물이 샌다. 서서히 젖어드는 나비 날개 한쪽 놔버리고 싶다. 일을 하고 통장에 돈이 들어올 때마다 느꼈던 심한 모욕감. 내 노동의 가치가 헐해 보여서 그런 건 아니었다. 영혼을 팔아 돈을 번다는 누군가의 말 때문에, 그 저주스런 눈물 때문도 아니었다. 고무다라이 가득 빗물을 받아 칼을 씻고 도마를 헹구듯 조금씩 낡고 허물어져 간다는 것. 저렇게 미쳐 날뛰는 거대한 바다도 내일 아침이면 제 몸의 물결을 한 장씩 접고 접어 제 안으로 고요해진다는 것. 움푹 팬 저 나무 도마 한가운데 고인 물처럼 비리고 슬픈 일 아닌가. 헐거워진 몸. 내가 늘 학생들에게 해왔던 말. 싸구려 영혼을 갖지 마세요. 거울을 깬다. 거센 비바람에 등이 젖는다. 안쪽을 내줘야 할 차례다. 태풍도 버리고 온 길. 값싼 영혼, 어디로 갈까? 모르는 사이에. 나는 왼쪽 엉덩이가 없어요. 그래서 걸을 때 몹시 저려요. 절룩절룩 다리가 바람인형 팔처럼 멋대로 움직이죠. 그가 언제 떠났는지 정확히 몰라요. 긴 수술 후에 잠이 들었고 깨어나 보니 사라지고 없었어요. 왼쪽 엉덩이를 무척 사랑한 애인이 가져갔는지 몰라요. 애인도 엉덩이도 연락이 되지 않아요. 언제쯤 돌아올까요? 늦더라도 오긴 할지, 어쩌면 영영 안 올 수도 있겠죠. 의사 선생님은 끝까지 희망을 가지라지만 그게 좋은 건지 나쁜 건지 솔직히 잘 모르겠어요. 벌써 3년이 다 돼가는 거요. 모르는 사이에 꽃이 피고 아이들이 자라듯 오늘은 저도 모르는 새 비가 왔네요. 비가 오고 또 무엇이 올지 몰라. 바깥에 놓인 의자를 조금 기울였어요. 의자 왼쪽에 고인물이 가만히
흘러내렸어요. 치료사의 왼쪽 귀. 갈 때는 수평선을 잡고 걸으세요. 몸이 왼쪽으로 자꾸 기울어질 겁니다. 그러면요. 치료사가 갑자기 크게 말했다. 빨래 집게 잡기 훈련해 보셨죠? 오른손 엄지와 검지에 최대한 힘을 주고 수평선을 당겨요. 그렇죠. 몸이 끌려가죠. 가까운 섬이나 먼 송전탑에 두어 번 감고 당기면 훨 나아요. 섬도 2개, 송전탑도 2개. 아, 안 됩니다. 고개 돌리지 마세요. 안 된다니까요. 배들이 추락해도 실제로는 아니에요. 복시라니까요. 여기선 좌우가 아니고 가로 세로가 겹쳐 보인다고요. 고개 돌리지 마세요. 돌아올 때요? 돌아갈 때요? 해안로 화단에 맹문동 잎을 뽑아 가로로 길게 물고 걸으면 돼요. 하늘에다 임의의 기준선을 잡으세요. 비행기가 안 보인다고요? 오른쪽 하늘이 다 뜯겨 나갔다고요? 아, 참, 뭘 또 포개신 겁니까? 수평선도 송전탑도 하늘도 그대로인데 내 고개가 돌아갈 때마다 치료사는 자꾸 안 들리는 왼쪽 귀로 거짓말을 한다. 햇볕에 구멍. 전철 지붕과 공동묘지 지붕이 나란한 곳에 왔습니다. 토요일 오후였으나 갈 곳이 없던 저는 공동묘지로 올라가 무덤 옆에 누웠습니다. 얼마나 잤을까요? 문득 내 옆자리에 누운 풀을 보니 나 말고 다른 사람이 누웠다 갔다는 것을 알았습니다. 그도 외롭고 무덤도 외롭고 무덤에 내린 햇볕도 외롭고 문인석도 상석도 외로워 얼어 있었습니다. 햇볕과 무덤이 서로를 껴안고 잠들었겠지요. 햇볕이 구멍을 열고 무덤을 꺼내 안았습니다. 아무래도 오늘은 갈 곳이 없습니다. 저 멀리 날아가는 검은 비닐봉지 안에 내 살림이 담겼습니다. 달마도를 걸다. 못 박는 이 일은 쉽지 않다. 단단한 시멘트 벽, 겨우 자리를 잡았다 싶어 조금만 힘을 주면 튕겨나가고 튕겨나간다. 사람들도 그렇지. 내 사람인가 싶을 때 속잎에 비치던 눈물, 녹이 슬고 등을 보이고 더 이상 기다리는 일 없을 때 넓게 팬 못자국, 닿을 수 없는 그림으로라도 덮어보자고 의자 위에 발끝을 들고 조금 더 위에, 조금 더 위에 천장을 뚫고 윗집 7층의 벽에
22층의 벽에, 아파트 옥상에 뜬 둥근 달의 거실에, 달에도 못 걸고 그 위에 더 높고 먼 별의 창문에 별이 아니라 보일 듯 말 듯 가느다란 별빛에 못질을 하며 우리부리한 눈빛에 달마도를 걸고, 먼 별빛 자꾸 헛것 가리키는 버럭게 멍든 손가락에 못질을 하며 날마다 입 꾹 담은 달마도를 걸고. 고구마. 배가 고파 고구마를 삶는다. 냄비에서 김이 피어오르고 고구마가 익는다. 다 익었나 싶어 젓가락으로 고구마를 찔러본다. 들어간다. 고구마는 올지 않는다. 나도 가만히 있는다. 고구마를 맛있게 먹으려면 고구마 속 울음이 다 익을 때까지 기다려야 하는 것이다. 돌아오는 비행기 안에서 흰뱀 2마리가 머리를 꼿꼿이 쳐들고 내 발을 물었다. 어떤 고통은 가장 깊은 곳에서 오히려 고요하다. 제 울음을 품은 채 고구마가 익어간다. 찔러둔 내 젓가락을 끝까지 다 받아주면서. 비행기야. 날아오는 비행기를 잡았어. 넌 인천공항 호텔 안내를 원했어. 손안에서 팔딱이는 금속의 심장. 뜨거운 엔진 속에서 그리운 얼굴이 뭉개지고 있었어. 날아오는 비행기를 꼭 잡고 팔을 크게 휘저어 빙빙 돌렸지. 관제탑의 착륙 신호를 기다리며 선회하는 비행기처럼. 처음엔 조그맣게 멸치였다가 전갱이였다가 힘 좋은 참숭어였다가 등이 미끈하고 거대한 범고래가 되었지. 넌 즐거워 펑펑 울었지. 머리를 쥐어뜯으며 강물을 거스르는 은어떼처럼 방금 이륙한 활주로에 힘차게 쓰러져 퍼덕거릴 때 말라가는 입천장 같은 하늘로 식은 구름 한 조각조차 없는 텅 빈 하늘로 놔줘야 했어. 얼굴도 모르는 사람과 사소하게 말다툼하며 체위를 바꾸는 일. 그건 정말 사소한 일. 어긋나서 다행이야. 도착이 되고 출발이 되었다면 우린 영원히 서로를 모르게 되었을 테지. 비행기야. 날아가는 비행기야. 아득하게 사라지는 눈부신 천사야. 나는 성큼성큼 걸어서 네가 도착할 곳에 미리 당도해 있단다. 비행기야. 사랑하는 나의 비행기야.
흰 목련에 먹줄을 놓고. 목수일기 1. 작업장 옆에 산수유가 피었다. 매화가 피었다. 목련이 피었다. 들고 있던 먹통을 던져버리고 싶었다. 꽃들은 왜 피나? 점심때 막걸리 한 사발로 속을 달래고 다시 먹통을 잡았다. 흰 목련 아랫도리에 먹침을 꽂고 천지간에 먹줄을 놓았다. 하늘과 땅을 타고 오고 가는 봄과 겨울. 먹줄을 놓았으니 한쪽은 살리고 한쪽은 죽여야 하는데 겨울과 봄, 하늘과 땅이 한 줄에 꿰었구나. 살아생전 꽃으로 집을 지을 줄 누가 알았나. 흰 목련을 깎고 다듬어 봄날의 집 한 채를 새로 짓느니 외로운 사람아, 너는 와서 살아라. 아지랑이 피어나 울타리를 친다. 저 섬에 가려면 해통은 눈을 감고 말이 없다. 죄 몸의 살을 죄 발라내는 중이다. 바람과 파도가 누생을 받쳐 깎아낸 섬. 저 섬에 가야 한다. 가서 그대로 섬이 되어야 한다. 합장한 채 바람과 파도의 벌을 받아야 한다. 내가 잡아먹고 버렸던 수달의 뼈가 피 뚝뚝 흘리며 제 살던 굴로 가서 5 새끼를 안고 있었다니. 제사 때 입던 어머니 광목치마 한 필 뜯어 노수저 한 벌, 고무신 한 짝, 삭발한 머리털 3올, 조심조심 보따리를 싸야 한다. 피냄새 풍기는 보따리를 메고 앙상한 뼈로 헤엄쳐 가야 한다. 물새처럼 뼛속에 바람을 넣어 한밤의 물결을 타야 한다. 그림자뿐인 저 무주공산 정수리에 살육의 손바닥으로 우물 하나 파야 한다. 그 우물에 뜬 달을 타고 하늘섬으로 올라야 한다. 외로운 식사. 혼자서 주로 밥을 먹는 그는 외로움을 떠벌리는 자를 좋아하지 않는다. 그건 두고두고 먹는 일용할 양식 같은 것이라 생각한다. 뜨거운 김을 내뿜으며 절규하던 밥솥도 그의 집에선 입을 꾹 다문다. 입을 다문 채 벽 속으로 들어가 시각시각 다정한 벽이 된다. 김치냉장고도 말을 극도로 아낄 줄 안다. 오래된 수박 속에서 그는 웅크린 채 잠을 잔다. 다음 날 검은 수박씨 같은 말들이 싱크대 위에 흩어진다. 외로움의 둘레가 넓어질수록 별은 차갑게 뜬다. 베란다에 가지런히 놓인 수저, 태양의 누생이 다녀간 흔적들 역력해도 그는 이미 그렇게 되어 있었다고 생각한다.
우연이란 없는 것이라 생각한다. 우연이 아니고는 벗어날 수 없는 갑옷 같은 사방의 벽들이 혓바닥을 내밀어 감옥을 핥는다. 그가 식사를 하는 시간이다. 양희은이 트랙터를 몰고 추수 끝난 벌판이다. 천천히 양치질을 하고 빨래를 넣는데 타타타타 요란한 트랙터 소리 들린다. 이쪽 논 귀퉁이 트랙터가 방향을 바꾸느라 타타타타가 다다다다로 잦아들자 돌아서는 너에게 사랑한단 그 한마디 난데없이 양희은의 노랫소리 들린다. 이곳에서는 모든 소리들이 외롭다. 뒷안의 흙도 외로워서 무너지는 소리를 낸다. 팬티와 양말을 대충 걸쳐놓고 밖으로 나가 논 끝으로 간 트랙터가 다시 돌아오기를 기다린다. 타타타타 타타타타 빈 들판도 들판 너머 뒷산도 노랗게 물들어가는 신나무도 단풍나무도 깜돌이도 트랙터 소리에 온몸을 떨며 메아리로 화답한다. 타타타타 웅웅웅웅 온 동네를 울리며 논을 가는 트랙터. 다시 이쪽 논뱀이 모퉁이에 이르자 이번엔 한계령이다. 이 산 저 산 구름 몰고 다니는 떠도는 바람처럼 트랙터 속에서 양희은은 줄곧 노래하고 있었던 거다. 양희은이 트랙터를 몰고 논을 간다. 아침 이슬을 간다. 이루어질 수 없는 사랑을 간다. 농부의 가슴팍을 간다. 외로운 천지간을 간다. 오묵하게 간다. 쟁기나를 내려 깊이, 더 깊이 간다. 팽나무의 궤도. 아침을 먹고 동네를 한 바퀴 돌아왔을 때 팽나무는 거기 있었다. 아버지와 싸우고 멀리 지구를 한 바퀴 돌아왔을 때도 팽나무는 그 자리에 있었다. 어떤 집은 망하고 어떤 집은 흥했다. 당집 할머니가 죽은 개 한 마리를 색동줄로 칭칭 감아 둥치에 매면서 그날 밤 팽나무의 궤도를 정해 주었고 팽나무는 꼼짝도 하지 않았다. 비를 맞고 눈을 맞고 바위처럼 산처럼 서 있었다. 달도 별도 팽나무 위에서 뜨고 졌다. 태양은 오늘 출발했으나 팽나무는 어제 도착해 있었다. 집도 들판도 구름도 결혼도 장례도 모든 것이 팽나무를 중심으로 돌고 돌았다. 돌고 돌아서 팽나무 안으로 들어갔다. 차례차례로 들어갔다. 꽃이 되고 열매가 되고 팽이가 되었다.
바람에 마른 잎이 빙그르르 날린다. 작은 회전이 큰 회전을 숨긴다. 벚꽃 테니스. 라켓을 휘두를 때마다 꽃잎들이 날아갔다. 기침을 하면서 날아갔다. 이 나무에서 저 나무로, 저 나무에서 이 나무로 작고 흰 새들이 후루루 날아서 옮겨 앉았다. 라켓을 던지듯이 팔을 쭉 뻗으세요. 그렇죠. 그렇죠. 벚나무를 향해 날아간 공은 되돌아오지 않았다. 노란 공을 품을 때마다 벚나무는 자꾸 희고 작은 예언자들을 토해냈다. 코트에서 코트로 꽃잎이 넘쳐 난분분 하였다. 모국어를 잃은 채 그녀가 돌아왔으나 만나지 못했다. 공이 날아간 하늘에 비행기가 지나가고 있었다. 꽃잎들의 사뿐 착륙, 그리고 긴 팔로 스윙. 공항에서 공항으로 빈 공들이 묶음으로 날아다녔다. 먼 곳에서 먼 곳으로 해가 가고 있었다. 달이 오고 있었다. 다시 1월의 세계. 그녀는 베꼈다. 오로지 베끼기만 했다. 노란 연필을 쥐고 커다란 대학노트에 금강경을 베끼고 능엄경을 베끼고 법화경을 베꼈다. 손으로 써야 글자에 기가 모이는 기라. 극이 습이 되고 삼천대천이 몸속으로 흘러오는 기라. 아들이 완구 사업에 실패해 아파트를 날렸을 때도, 결혼한 딸이 손녀를 데리고 집으로 들어왔을 때도 연필 쥔 손에 힘을 좀 주었을 뿐 그녀의 필사는 필사적이었다. 구포시장에서 메주콩을 팔면서 쓰고 대나무 평상에서 우물을 먹으면서 쓰고 병실에 누워서 미장원에서 비닐캡을 쓰고 썼다. 그녀를 보고 있으면 쓰고 쓰다가 그대로 연필을 쥔 채 12월의 끝에 깊은 겨울에 가 닿을 것 같았다. 보이지 않는 거대한 바람일이 그녀를 그곳으로 데려가는 것 같았다. 니는 책 안 봐도 된다. 술 마시지 말고 도나 닦아라. 뜬금없는 말을 전풍처럼 불쑥 던지고 그녀는 시장에서 돌아오다 교통사고를 당해 즉사했다. 장례식이 끝나고 다시 1월이 시작될 것 같았다. 어디선가 옛날에 흘러갔던 먼 시절이 돌아와 그녀를 글자 모르는 어린아이로 만들 것 같았다. 먼지 낀 화장대 아래 수납장엔 그녀의 삼천대천이 까마득하게 펼쳐진 채 은하처럼
빙빙 돌고 있었다. 그녀가 썼던 모든 글자들이 그녀가 살아있던 12월의 끝으로 새까맣게 건너뛰고 있었다. 텅 빈 공책을 안고 나는 술을 마시기 시작했다. 뿔. 저수지에 물이 꽉 찼다. 수면 한가운데서 뿔이 돋는다. 배수로를 살펴야 한다. 상류에 버려진 의자는 4발 담근 채 햇살, 바람살 맞으며 명상에 들었다. 주인은 투명하게 몸을 비웠으되 바퀴마다 녹이 슬었다. 커피 배달 여자가 운전사의 손을 잡고 무릎 각도를 최대한 꺾어 발판에 올라서려 안간 힘이다. 아슬아슬하다. 배수로 옆 경사로에 세워진 화물 트럭 뒷바퀴, 저수지 한가운데 크고 단단한 가시연꽃이 올라오고 있다. 황혼. 어머니는 자꾸 숨겼다. 처음에는 옷장 속에, 쌀통 안에, 보일러실에 돈을 숨기더니 새로 산 신발을 숨기고 시금치 씨를 숨기고 호미를 숨기고 얻어온 옆집 똥거름을 숨기고 호미도 숨기고 커다란 빨래 건조대까지 숨겼다. 선산에 묻힌 아버지를 숨기고 부산의 정신병원에 입원한 막내 이모를 일본 대마도에 숨겼다가 우리에게 들키자 다시 내 여동생 속에 꼭꼭 숨겼다. 하루는 멀쩡한 우리 집을 숨겼다가 경찰차를 타고 들어오더니 자신의 머리카락과 옷을 가위 속에, 가스레인지 속에 숨겼다. 오늘은 저 바다에 무엇을 숨겼을까? 선창가에서 올라오는 어머니 뒤로 서쪽 바다가 시뻘건 노을에 뒤덮여 있는데 어머니가 거대한 황혼을 뒤로 하고 난데없이 숙제를 낸다. 내 좀 찾아봐라. 온 동네를 다 뒤져도 안 보인다. 의정부 북부역. 눈 내리는 의정부 북부역 앞에서 북부역이 어디냐고 묻는다. 사라진 이름, 사라진 사람들. 사람들은 한결같이 저 위쪽이라고 손가락질로 대답한다. 그리운 북부역, 얼마나 많은 사람들이 북부역으로 밀려 올라갔을까. 북부역, 어딘지 모르게 끝까지 밀려간 느낌. 모두가 떠나간 곳에서 꿈도 바닥도 없는 곳, 너의 대답도 아무 대책도 없는 곳에서 나 혼자 남아 먼 사랑을 하였네. 모든 일이 기적이었지. 첫눈 한 송이, 옛날 순댓국집에 피어오르던 김발. 부용천변에 마른 갈잎 흔들리는 일조차 기적이 아니고는
설명할 수 없었지. 어느 해 초겨울 국화분을 들고 널 찾아간 적이 있었지. 오뎅 국물 3컵을 다 마실 때까지 아무도 내가 어디로 갔는지 알려주지 않았어. 그냥 북쪽으로만 갔다고 했지. 쏟아지는 눈발 속에서 의정부 북부역이 어디냐고 물어도 사람들은 묵묵부답. 아무래도 나는 좀 더 북쪽으로 가야 할 것 같네. 눈물의 많이 보석이 둥둥. 나는 유명의 허공에 홀로 떠 있었다. 허공에 떠서 내가 누운 허공을 단단하다 믿었다. 내 몸피만큼 내 것이라 믿었다. 마치 깨달은 것처럼 지루한 화엄경을 꼼꼼히 읽으며 든든하고 아름다운 연화대라고 굳게 믿었다. 믿을수록 허공은 단단해졌다. 사람이 세상을 살아가는 데는 많은 것이 필요치 않다. 자기 몸 의지할 허공만 있으면 되는 것이다. 그것만 있어도 세상은 다 내 것이 된다고 쓰여 있었다. 사람들이 기도하고 절하는 대상이 결국엔 다 허공인 이유도 그 때문일 것이다. 사실은 그럴 필요조차 없다. 세상 천지에 눈물의 많이 보석이 둥둥 떠다니는데 사람들은 화엄경을 너무 대충 읽거나 이미 절판된 세포 생물학 교재만 찾았다. 그런 마음을 품은 찰나 오래전 눈을 맞춘 먼 곳의 중력이 내 허공을 그립고 아득한 곳으로 천천히 끌었다. 허공은 산해경 깊은 바다 부드러운 돌 속으로 고요히 떨어졌다. 거기서 3만 년쯤 진화한 뒤 나의 허공은 황산의 돌부처로 깨어났다. 사람들은 내 발등 위에 촛불을 켜고 절을 했다. 눈물을 흘리며 기도하고 절을 했다. 손만 뻗으면 바로 잡힐 곳에 눈물의 많이 보석이 둥둥 떠다니는데 3만 년 전의 사람들은 아직도 두 손을 꼭 모은 채 기도하고 절을 했다. 공책이 없다. 공책은 비어있는 책이다. 어릴 적에는 노트를 공책이라 불렀다. 운동회에서 달리기를 하면 공책을 주었다. 요즘은 책이 싫고 공책이 좋다. 아무리 책을 읽어도 마음의 터럭 하나 움직이지 않는다. 공책을 읽자. 그냥 책은 읽지 말자. 공책에는 수많은 말들이 있고 이미지가 있다. 꽃이 있고 바람이 있고 아이들이 자라서 걸어오고 있다. 양파 한 알에도 공책이 있다. 내 몸 어딘가에 잘 익은 침묵이 있듯이 까도 까도 공책이 있다.
공책을 읽어야 하는데 아무도 공책을 읽지 않는다. 도서관에 쓸데없는 책은 쓸데없이 많이 읽으면서 휴대폰으로 뉴스도 읽으면서 안방에 드라마도 읽으면서 공책은 읽지 않는다. 자신의 공책은 읽지 않는다. 공책을 많이 읽으면 잘 살 수 있다. 부자가 될 수 있다. 건강할 수 있다. 잘 죽을 수 있다. 정말이다. 농담 아니다. 공책에는 사라지는 무수한 말들이 있고 사라지는 무수한 이미지가 있다. 사라지는 사랑, 사라지는 뜬구름, 사라지는 어머니, 아버지가 있다. 먼 뒷날에 나도 있다. 깊은 산의 숨소리, 호랑이의 포효가 있다. 드넓은 바다가 있다. 공책을 읽자. 읽다가 졸리면 읽지 말자. 공책 안에서 조용히 잠들어도 된다. 공책을 읽어야 하는데, 공책을 읽어야 하는데, 꼭 읽어야 하는데, 공책이 없다. 수제빗집 백꽃. 수제빗집 마당 평상. 거래처 사장과 수제비를 시켜놓고 동동주를 마신다. 평상 옆 백꽃 그늘이 환하다. 난 말야 꽃을 보면 깜짝깜짝 놀라네. 아니 왜요? 백꽃 보니까 생각나네. 대학 때. 편지 봉투 가득 꽃잎 담아 보낸 여학생. 이뻤지. 법학을 전공했지만 낭만이 있었거든. 후루루 지는 백꽃 때문이었을까? 왜 불쑥 그런 질문이 이념도 가고 사랑도 갔을 때 형, 나 사랑해? 진지하게 묻던 그녀. 얼른 대답할 수 없었지만 남자들이 왜 자주 침묵하는지 그때 처음 알았지. 환멸처럼. 이팔 망통으로 백꽃이 지던 그때. 그런 게 뭐가 중요하나. 술잔을 들고 추억의 비린내를 들이켜는 거래처 사장. 낮술에 취해 흐흐흐 백꽃이 지는데.